좀 해주고 가야 되겠어. 뭐야? 왜 얘한테만 가? 그게 뭔데? 왕관 감사합니다. 지금 이렇게 한 거 같은데. 오늘 실수 많이 하네. 오늘 나 만났다고 기분 좋네. 아주 실수 많이 해. 어떻게 그 욕한 거냐? 쌍욕한 거야? 방금 머리 위로 쌍욕한 거 같아. 지금 맞지? 나만 본 거 아니지? 그래 이것도 방송 만나는 텐데. 아니 왕관이 와가지고 왕관 그렇게 안 했어. 그 왕관을 이렇게 할라 했어. 그리고 이렇게 왕관. 근데 이 사람 빨래비 감사합니다. 나쁜 사람이네 이거. 무슨 소리야 여기 내 방송이야? 여기도 같이 나왔잖아. 아니야 왕관 잠깐 이렇게 한 거예요 이렇게. 왕관. 나 봤대 씨. 봤대잖아 봤대잖아. 아니야. 그리고 그거 알아? 앞쪽이 아니었잖아. 이거였잖아. 그게 더 기분 나쁜 거 아니야? 아니 누나들한테 준 게 아니잖아. 아 어. 오케이. 그래 잠깐만. 아 동규차. BMW. 그렇지. BMW한테 한 거. 수입차. 수입차. 국산차를 나도- 쏴줘. 야 부럽다. 나 바퀴 빠져 엄마. 핸들도 빠졌어. 아니 저 뭐야 저 글로 가면 되는 거야. 아까 오늘 그거 바퀴도 없었어. 바퀴가 바람이 한껏 빠져 있는 거야. 응. 그래서 봤더니 이만한 못이 밖에. 어머. 진짜 죽을 뻔했어. 만약에 그거 그냥 그대로 갔으면 그 상황 왔을 때. 그냥 안녕 이게 어머. 그 사람이 보여줬는데 이만해 못이. 어디서 박힌지 모르겠대. SM7이요? 그런 차 타보지도 못했어요. 그거 되게 SS7 되게 좋은 차인데. 르노 삼성. 네. 아 삼성 거야? 저는 저 09년식 소울이어가지고 백밀러가 수동 해봤어요? 얘는 굴러가는 차라도 있네. 나는 차 없어. 나 뚜벅이. 형은 운전을 안 나 하고 마차 차거든요. 이 형은 운전기사가 많아요 대신 제일